게임을 해보겠습니다. 자, 이렇게 나온 상태에서 이제 굿즈를 뜯어봅시다. 굿즈 진짜 많아. 아빠는 해야지. 자, 그럼 아빠랑 같이 한번 해볼까요? 응. 준비, 시작! 과연 누가 이겼을까요? 한번 세어보세요. 나 진짜 많아. 이야. 세봅시다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋. 13개입니다. 아빠 것도 한번 세어봐요. 아빠 거는 돌려서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷. 응? 더 있어. 더 있어? 열넷. 짠! 이렇게 해주는데. 아, 이 안에 막혀버렸어. 열넷, 열다섯, 열여섯, 열일곱, 열여덟. 18. 그럼 몇 대 몇이에요? 13대 18 아빠 승리입니다. 시작! 개구리 사탕 먹기! 와! 누가 많이 먹나? 이요! 요요요요요요요요! 요요요요요요! 요요요요요! 와! 너무 적은데? 두 명이 할 때는 개수가 너무 많으면은 안에가 막히니까 조금 빼고 합니다. 그러면 요만큼만 더 추가해서 이 정도로 해볼게요. 준비 시작! 아니야, 내 거야! 우와! 우와! 야! 끝! 몇 개인지 세어보자. 제가 먼저 세워볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 15개입니다. 와, 아빠 이것밖에 못했는데. 자, 아빠 거도 세볼게요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱.
와, 김한성 일곱 개. 승리. 15으로 한상 승리입니다.